హలో అందరికీ. ఏంటో తెలియదు కానీ ఈ సీజన్లో అందరికీ వైరల్ ఫీవర్స్ వచ్చేస్తున్నాయండి. ముఖ్యంగా అయితే పిల్లలకి చాలా ఈజీగా అటాక్ అయిపోతున్నాయి. వీడియోలో అయితే రోజు మొత్తం పిల్లలు ఏం తినొచ్చు ఫీవర్ అప్పుడు అని రెసిపీస్ పెట్టేశాను, చూడండి. అండ్ అలానే వీడియో మధ్యలో నేను 2 హోమ్ రెమెడీస్ చెప్తాను. అవి మా బాబుకి చాలా వర్క్ అయ్యాయి. వీడియో స్కిప్ చేయకుండా చూడండి. హోమ్ రెమెడీస్ ట్రై చేసి వర్కౌట్ అయిందా లేదా చెప్పండి. లేట్ చేయకుండా ఇంకా వీడియోలోకి వెళ్ళిపోదాం. మార్నింగ్ లేవగానే మా బాబుకి అయితే నేను ఇడ్లీ సాంబార్ పెట్టేశానండి. ఇడ్లీ సాంబార్ అయితే డైజెషన్కి చాలా ఈజీగా ఉంటుందన్నమాట. పిల్లలు కూడా చాలా ఈజీగా తినేయగలరు. మా బాబు అయితే ఒక ఇడ్లీ తిన్నాడండి. తర్వాత మిడ్ మార్నింగ్ స్నాక్ కోసం పపాయ ఇచ్చాను. పపాయ అయితే కొంచెం ఇష్టంగానే తినేసాడు. ఫీవర్ వచ్చిన టైంలో తెలుసు కదండి, మనకి ఏం తినబుద్ధి కాదు, అలాంటిది పిల్లలకు కూడా అసలు ఏం తినబుద్ధి కాదు. సో చాలా కొంచెం క్వాంటిటీస్ ఎక్కువ సార్లు ఇవ్వడానికి ట్రై చేయండి. ఆఫ్టర్నూన్ లంచ్లోకి అయితే మూంగ్ దాల్ కిచడీ ప్రిపేర్ చేసేసాను అనమాట. 1/4 కప్ రైస్, 1/4 కప్ మూంగ్ దాల్ యూజ్ చేశాను ఇక్కడ నేను. నీట్గా క్లీన్ చేసేసుకొని బియ్యంని ఒక 2 గ్లాసెస్ వాటర్ వేసి నానబెట్టేశాను అనమాట. ఆఫ్టర్ ½ అన్ అవర్ ఇంకా పోపు వేసేసాను. ఇందులో మెయిన్గా జింజర్ గార్లిక్ వేసాను అనమాట. ఇక్కడ పోపు పెట్టేశాను. ఆనియన్స్, టమాటోస్, క్యారెట్స్ వేసాను. అది కొంచెం వేగిన తర్వాత నానబెట్టుకున్న బియ్యము, పప్పు వేసేసాను అనమాట. కొంచెం ఫ్రై చేసుకొని ఆ వాటర్ కూడా వేసేసాను. అంతే, ఒక 2 విజిల్స్ పెట్టాను. తర్వాత వామ్గా సర్వ్ చేసేయాలి పిల్లలకి. నేను ఇక్కడ ఒక ½ గ్లాస్ రైసు, పప్పుకి 2 గ్లాసెస్ వాటర్ వేసుకున్నాను అనమాట. సో కొంచెం స్మూత్ కన్సిస్టెన్సీ వచ్చింది. సో ఈజీగా పిల్లలు తినేయచ్చు. ఇక్కడైతే నేను ఫస్ట్ హోమ్ రెమెడీ మీకు చెప్పేస్తున్నాను. పిల్లలకి కోల్డ్ వచ్చినప్పుడు ఒక ½ స్పూన్ కోకోనట్ ఆయిల్ తీసుకోండి. అంతేకాకుండా ఒక బిళ్ళ కర్పూరం తీసుకోండి. రెండింటిని వేడి చేయండి. అది కరిగిపోయాక కొంచెం వామ్గా ఉన్నప్పుడు పిల్లలకి చెస్ట్ దగ్గర అంతా అప్లై చేయండి. చెస్ట్ దగ్గర, నెక్ దగ్గర, అండ్ పాదాలు, అరచేతులు, ఇలా డేకి 2 టైమ్స్ చేయండి. పిల్లలకి ఉన్న బ్రీతింగ్ ప్రాబ్లం కోల్డ్ వల్ల పోతుందన్నమాట. ఈ హోమ్ రెమెడీ ట్రై చేసి పిల్లలకి తగ్గితే నాకు కమెంట్ సెక్షన్లో మెన్షన్ చేయండి. మళ్ళీ 3 o'clockకి రాగి జావా చేశాను. ఒక 2 స్పూన్స్ రాగి పిండి తీసుకొని వాటర్ వేసుకొని కలిపేసుకున్నాను అనమాట. తర్వాత అది కొంచెం బాగా ఉడికిన తర్వాత ఒక పించ్ ఆఫ్ సాల్ట్ వేసుకున్నాను. అండ్ 1 స్పూన్ జాగరీ పౌడర్ వేసుకున్నాను. ఒకవేళ దగ్గు అలా ఉన్నిందంటే మీరు రాగి జావా బదులు ఏదైనా రవ్వ చేసుకోండి. రవ్వతో జావలాగా చేసుకోండి. లేకపోతే మీరు ఇక్కడ బెల్లం స్కిప్ చేసి కొంచెం ఎక్కువ సాల్ట్ కూడా యాడ్ చేసుకోవచ్చు. లేకపోతే రాగిలోనే మీరు కొంచెం సాల్ట్ ఎక్కువ యాడ్ చేసేసుకోండి, బెల్లం వేయకుండా. అంతే, రాగి జావా రెడీ. మీరు కొంచెం సాల్ట్తోనే తాగిచ్చేసేయండి. నెక్స్ట్ 5 o'clock అలా నేను కార్న్ సూప్ చేశాను అనమాట. మీ పిల్లలు తినేటట్టు ఉంటే ఒట్టి కార్నే కూడా ఇచ్చేయచ్చు. బట్ కార్న్ సూప్ ఎందుకు చేశానంటే అది కొంచెం థ్రోట్కి రిలాక్సింగ్గా ఉంటుంది. సో కార్న్ సూప్ చేశాను అనమాట నేను ఇక్కడ. చాలా సింపుల్ ఇది కూడా. మీరు కొంచెం కార్న్ని బ్లెండ్ చేసేసుకోండి అండ్ కొంచెం పక్కన పెట్టుకోండి. స్మూత్గా బ్లెండ్ అయిన తర్వాత కొంచెం ఇంకా వాటర్ వేసుకొని మళ్ళీ బాగా బ్లెండ్ చేసుకోండి అండ్ ఫిల్టర్ చేసుకోండి. తర్వాత ప్యాన్లోకి ట్రాన్స్ఫర్ చేసేసుకోండి. దాంతోపాటు కొంచెం వాటర్ యాడ్ చేయండి. కొంచెం బాయిల్ అయిన తర్వాత సాల్ట్, పెప్పర్ యాడ్ చేసుకోండి. ఇక్కడ నేనైతే బాయిల్డ్ కార్న్ తీసుకున్నానండి. కొంచెం బాగా ఉడికిన తర్వాత కొంచెం థిక్ అవుతుంది. సో అప్పుడు మీరు ఇంకా స్విచ్ ఆఫ్ చేసుకొని వామ్గా సర్వ్ చేసేసుకోండి. స్టార్టింగ్లో కొన్ని కార్న్స్ పక్కన పెట్టుకున్నాను కదండి, అవి కూడా యాడ్ చేసేసాను అనమాట. ఈ పిల్లలు కూడా బాగా కార్న్ తినగలిగితేనే యాడ్ చేయండి, లేకపోతే ఈ స్టెప్ స్కిప్ చేసేసుకోండి. కార్న్ సూప్ మీరు సర్వ్ చేసేసుకోండి. నెక్స్ట్ హోమ్ రెమెడీ చెప్తాను. మీ పిల్లలకి కోల్డ్, కాఫ్, ఫీవర్ అవి ఎక్కువ ఉన్నాయంటే ఆనియన్ని పీసెస్గా కట్ చేయండి. మీ పిల్లలకి కాళ్ళకి సాక్స్ వేసి అందులో ఆనియన్ పెట్టేసేయండి. ఆనియన్ అనేది బ్యాడ్ బ్యాక్టీరియాని అబ్జర్వ్ చేసేసుకుంటుంది అనమాట. దానివల్ల మనకి ఫీవర్ అనేది కొంచెం తగ్గుతుంది. ఈ ట్రిక్ నేను కూడా ఇంట్లో ట్రై చేశానండి. ఇది చాలా బాగా వర్కౌట్ అయింది నాకైతే. మీరు కూడా ట్రై చేసి కమెంట్స్లో చెప్పండి. నెక్స్ట్ నైట్ డిన్నర్కి అయితే నేను ఓట్స్ యాపిల్ పెట్టేశాను. 2 స్పూన్స్ ఓట్స్ పౌడర్ తీసుకున్నాను. అందులో
ముందుగానే యాపిల్ని గ్రేట్ చేసేసేసాను అనమాట. అది కొంచెం ఉడికిన తర్వాత వామ్గా సర్వ్ చేసేసాను. మీరు కావాలంటే అందులో కొంచెం మిల్క్ కూడా యాడ్ చేసుకోవచ్చు. మీ పిల్లలకి స్వీట్ ఎక్కువ ఇష్టం అంటే కొంచెం జాగరి కూడా యాడ్ చేసుకోండి. నేనైతే యాడ్ చేయలేదు. మా బాబు అయితే యాపిల్లో వచ్చే స్వీట్నెస్తోనే తినేస్తాడనమాట. అంతే అండి, ఇది చాలా సింపుల్ రెసిపీ అండ్ పిల్లలు బాగా ఇష్టపడతారు. ఇది కూడా చాలా కమ్మగా ఉంటుంది. కొంచెంసేపు బాయిల్ చేసి కొంచెం థిక్ కన్సిస్టెన్సీ వచ్చిన తర్వాత మీ పిల్లలకి వామ్గా సర్వ్ చేసేసేయండి. తర్వాత బిఫోర్ స్లీప్ నేను మా బాబుకి మిల్క్లో టర్మరిక్ కలిపి ఇచ్చేసానండి. ఫీవర్, కోల్డ్, కాఫ్ ఉన్నప్పుడు మేము ఎప్పుడు హాట్ వాటర్ వేస్తామన్నమాట. డిస్క్రిప్షన్లో ఇంకా మోర్ డీటెయిల్స్ ప్రొవైడ్ చేశాను, ఒక్కసారి చెక్ చేసేసేయండి. థ్యాంక్ యూ.